హరే కృష్ణ. హరే కృష్ణ. అందరికి 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక నుండి స్వాగతం. సో ఈ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో ఈరోజు చివరి రోజు. గత 17 రోజులుగా రోజుకొక అధ్యాయం చొప్పున 17 అధ్యాయాలను పూర్తి చేసుకున్నటువంటిది. మరి వాస్తవానికి భగవద్గీత 17వ అధ్యాయంతోనే ముగిసినది అని చెప్తారు శ్రీల ప్రభుపాదుల వారు వారి యొక్క భక్తి వేదాంత భాష్యంలో. అయితే ఈ 18వ అధ్యాయము ఇంతకు ముందు చర్చించినటువంటి విషయాల యొక్క సంగ్రహ సారాంశంగా ఉన్నటువంటి అనుబంధంగా ఈ 18వ అధ్యాయం చెప్తూ ఉంటారు. అలాగే భగవద్గీత యందు ప్రతి అధ్యాయము ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడి చేత చెప్పబడినటువంటి అంశం ఏంటంటే భక్తియుతమైనటువంటి సేవయే మరి జీవితం యొక్క పరమ లక్ష్యము అనేటువంటిది ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు చెప్పినటువంటి అంశము. సో కనుక ఈరోజు ఆ భగవద్గీత యథాతథంలోని చివరి అధ్యాయమైనటువంటి 18వ అధ్యాయము. దీనినే మోక్ష సన్యాస యోగము లేదా మోక్ష యోగము లేదా దీనినే ముగింపు సన్యాసం యొక్క మోక్ష సన్యాస యోగము అని కూడా పిలువబడేటువంటి అధ్యాయము ఇది. హరే కృష్ణ. సో ఈ అధ్యాయాన్ని ప్రారంభించుకునే ముందుగా ప్రార్థన. సో దీన్నే సన్యాసం యొక్క పూర్ణత్వము అని కూడా పిలువబడేటువంటిది. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద
శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ఈ భగవద్గీతలోని చివరి అధ్యాయమైనటువంటి మోక్ష సన్యాస యోగము, ఇదే సన్యాసం యొక్క పూర్ణత్వము అనేటువంటి ఈ చివరి అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నటువంటిది. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము. అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య చ హృషీకేశ పృథక్ కేశినిసూదన. అర్జున ఉవాచ, అర్జునుడు అడుగుతూ ఉన్నాడు లేదా పలుకుతూ ఉన్నాడు శ్రీకృష్ణ భగవానుల వారితో. ఓ మహాబాహో, ఓ కేసి సంహార, ఓ ఋషికేశ, అంటే ఓ ఇంద్రియాధీశ, నేను త్యాగం యొక్క ఉద్దేశ్యమును, సన్యాసం యొక్క ఉద్దేశ్యమును తెలుసుకోవాలి అనుకుంటూ ఉన్నాను, తెలుసుకోగోరుచున్నాను అంటూ అర్జునుడు అడుగుతూ ఉన్నటువంటిది. సో ముఖ్యంగా మనకి మరి ఆ భగవద్గీతలో 3 విభాగాలుగా చూసినటువంటి మొదటి విభాగము కర్మషట్కాలు. అందులో జీవుడు భక్తి యోగం ద్వారా తనను తాను ఉద్ధరించుకోగలిగేటువంటి, అంటే కర్మ విధానాల ద్వారా తనను తాను ఉద్ధరించుకోగలిగేటువంటి ఆత్మస్వరూపుడుగా చెప్పబడినటువంటిది. ఆ తర్వాత 6 అధ్యాయాలలో భగవంతుని యొక్క సేవ, ఆ భగవంతుని యొక్క జ్ఞానము, ఆ భగవంతుని యొక్క ప్రాప్తి, ఆ దివ్య జ్ఞానం యొక్క రహస్య తత్వాన్ని, ఆ భగవంతుడి యొక్క విభూతులు, ఆ భగవంతుడు ఈ విశ్వమంతా ఏ విధంగా వ్యాపించి ఉన్నాడు అనేటువంటి మరి ఆ భక్తి సంబంధమైనటువంటి అంశాలను తెలియచేసినటువంటివి. ఆ తర్వాత అధ్యాయాలలో జ్ఞానాన్ని గురించి, వేద విషయాలు, వేదాల ద్వారా తెలుసుకోవలసినది ఆ కృష్ణ భగవానున్నే అంటూ చెప్పబడినటువంటి అంశాలను మనము చూసినటువంటిది. సో ఆ విధంగా వివరించినటువంటి తర్వాత అర్జునుడు ఇంకా అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారిని. ఓ మహాబాహు, ఓ కేసి సంహార, ఓ ఇంద్రియాధీశ. ఇక్కడ ముఖ్యంగా అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని సంబోధించినటువంటి ఋషికేశ, అలాగే కేసిని సూదన అనే పదాలు. ఋషికేశుడు అంటే శ్రీకృష్ణుడు, అతడు ఆ ఇంద్రియాలకు ప్రభువైనటువంటి వాడు, ఇంద్రియాధీశుడు, ఇంద్రియాలకు ప్రభువైనటువంటి వాడు కనుక మరి మనము ఆ ఇంద్రియాలను అదుపులో ఉంచుకొని ప్రశాంతతను తోడ్పడగలిగేటువంటి వాడుగాను, అలాగే మనలో కలిగేటువంటి సందేహాలు అనేవి రాక్షసులతో పోలుస్తూ ఉంటారు. మరి శ్రీకృష్ణ భగవానుడు కేసిని అనేటువంటి మహారాక్షసుని సంహరించినటువంటి వాడు. సో కాబట్టి కేసి అనేటువంటి ఆ రాక్షసుని, మహాబలశాలి అయినటువంటి రాక్షసుని సంహరించినటువంటి వాడు. మరి అర్జునుడు తనలో కలిగినటువంటి సందేహాలన్నింటినీ కూడా మరి ఆ శ్రీకృష్ణుడు ఆ రాక్షసుల వలె వాటిని సంహరించాలి అని కోరుకుంటున్నాడు అనేటువంటిది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో వివరించబడినటువంటిది. సో ఎప్పుడైతే
అర్జునుడు ఆ విధంగా శ్రీకృష్ణ భగవానుల వారిని అడుగుతాడో, ఆ భగవంతుని యొక్క సమాధానం మనకి రెండో శ్లోకంలో ఇవ్వబడుతుంది, ప్రారంభమవుతుంది. శ్రీ భగవానువాచ కామ్యానాం కర్మణాం న్యాసం సన్యాసం కవయో విదుః సర్వకర్మ ఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణాః. సో శ్రీకృష్ణ భగవానుడు సమాధానం చెప్తున్నారు. భౌతిక కోరికలపై ఆధారపడిన కర్మలను విడిచిపెట్టడమే సన్యాసము అని విఘ్నులు అంటే మహాపండితులు చెప్తూ ఉన్నారు అర్జున అంటూ చెప్తున్నారు. సమస్త కర్మ ఫలితాలను వదిలిపెట్టడమే త్యాగము అని జ్ఞాన సంపన్నులు అంటే బుద్ధిమంతుల యొక్క అభిప్రాయము అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ ముఖ్యంగా ఆ ఫలముల కొరకై, ఫలితాల కొరకు పనులు చేయడం అనేటువంటిది విడిచిపెట్టాలి అనేది భగవద్గీతలో మనకి చెప్తూ ఉన్నటువంటి ముఖ్యమైనటువంటి అంశము. ఎందుకంటే ప్రగతితో కూడినటువంటి అంటే పురోభివృద్ధితో కూడిన ఆధ్యాత్మిక జ్ఞానము మరి ఆ జ్ఞానాన్ని ఇచ్చేటువంటి కార్యాలను ఎప్పుడూ కూడా విడవరాదు అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో అదే విషయాన్ని శ్రీకృష్ణుడు మరి ఈ శ్లోకంలో మనకి చెప్పబడుతూ ఉన్నటువంటిది. త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషణ యజ్ఞదాన తప కర్మ న త్యాజ్యమితి చాపరే. సో మరి అన్ని రకాలైనటువంటి కామ్యకర్మలను దోషమైనవి వాటిని విడిచిపెట్టాలి అని కొందరు విద్వాంసులు, కొందరు పండితులు అంటారు. అయినా మరి యజ్ఞము, దానము, తపస్సు అనేటువంటి కర్మలను ఏనాడు విడిచిపెట్టవద్దు అని మరికొందరు మరి ఋషులు, బుద్ధిమంతులైనటువంటి వారు చెప్తూ ఉన్నారు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నారు. ఎందుకంటే మనకి కొన్ని వైదిక గ్రంథాల్లో కొన్ని వివాదాస్పదమైనటువంటి కర్మలు ఉన్నటువంటివి. సో అందుకే మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి భిన్నమైనటువంటి అభిప్రాయాలు ఉన్న విషయాన్ని ఇక్కడ తెలుపుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తారు, ఓ భరత శ్రేష్ఠుడైన అర్జున, త్యాగము గూర్చి నా యొక్క నిర్ణయాన్ని విను. శాస్త్రాలలో అది 3 విధాలుగా ఉంది అంటూ చెప్తున్నారు. యజ్ఞ దాన తప కర్మ నత్యాజ్యం కార్యమేవ తత్ యజ్ఞోదానం తపచ్చైవ పావనాని మనీషిణాం. యజ్ఞ దాన తపకర్మలను మరి ఎన్నడూ విడిచిపెట్టవద్దు అని, వానిని తప్పక ఆచరించవలెను. వాస్తవమునకు యజ్ఞము, దానము, తపస్సులు ఆ మహాత్ములను కూడా పవిత్రీకరించుతాయి అనేటువంటివి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తూ ఉన్నటువంటిది, ఏతాన్యపి తు కర్మాణి సజ్ఞం త్యాక్త్యా ఫలాని కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. ఓ అర్జున, ఈ కర్మలన్నీ మమకార ఆసక్తిని వదిలివేసి అంటే ఫలాపేక్ష లేకుండా మరి వాటిని కర్తవ్యంగా భావించి అంటే వాటిని స్వధర్మ దృష్టితో చెయ్యాలి. ఇదే నా యొక్క ఖచ్చితమైనటువంటి అభిప్రాయము అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నటువంటి నియతస్యతు సన్యాసః కర్మణో నోపపద్యతే మహాతస్య పరిత్యాగా తామస పరికీర్తతః. సో ఇంకా చెప్తున్నట్టు
విద్యుక్త కర్మలను ఏనాడు విడిచిపెట్టడము మంచిది కాదు అంటూ చెప్తూ ఉన్నటువంటిది. అవివేకంతో ఆ విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగము తమోగుణ త్యాగము అనబడుతుంది. ఇక్కడ ఈ త్యాగము, దానము, తపస్సు అనేవి 3 రకాలు అని చెప్తున్నారు. సత్వగుణంలో ఉన్నవి, రజోగుణంలో ఉన్నవి, తమో గుణంలో ఉన్నవి. సో ముందుగా ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి ఆయన మరి ఆ ఫలాసక్తి లేకుండా స్వధర్మ దృష్టితో కర్మలను చేయవలసినటువంటిది ఆ భగవంతుడు అభిప్రాయం చెప్పి ఇంకా చెప్తున్నారు, ఎవడైనా విద్యుక్త కర్మలను విడిచిపెట్టడం అనేది మంచిది కాదు అని. ఒకవేళ అజ్ఞానంతో ఆ విద్యుక్త ధర్మాలను వదిలివేస్తే ఎవడైనా అటువంటి త్యాగము తమోగుణ త్యాగం అవుతుంది అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, కష్టంగా ఉన్నాయి అని లేదా శరీరమునకు అసౌకర్యంగా ఉన్నాయి అని మరి భావించి విధిగా చేయవలసినటువంటి కర్తవ్య కర్మలను విడిచిపెట్టడాన్ని రజోగుణ త్యాగము అని అంటారు అని చెప్తున్నారు. మరి అటువంటి రజోగుణ త్యాగము ఎప్పటికీ కూడా క్షేమదాయకమైనది కాదు అర్జున. అది మరి మానవ ఉన్నతికి దోహదపడదు అంటూ, అంటే అటువంటి కార్యము ఎన్నడూ కూడా, అటువంటి త్యాగము ఎన్నడూ కూడా మానవ ఉన్నతమైనటువంటి స్థితిని చేర్చుకోలేదు అని చెప్తున్నారు. ఎందుకంటే సాధారణంగా మనము మన యొక్క కర్మలను చేస్తూ ఉన్నాము అనేటువంటి భయం వలన ఆ కృష్ణ చైతన్యంలో ఉన్నవాడు మరి తన యొక్క ధర్మాన్ని, అంటే తాను చేయవలసినటువంటి విషయాలను ఏనాడు విడవరాదు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. మరి ఆ విధంగా కర్మలను, తన యొక్క ధర్మాలు ఏవైతే ఉన్నాయో వాటిని ఆచరిస్తూనే భక్తి భావనలో నిమగ్నమై ఉండాలి అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. అలాగే ఇంకా చెప్తున్నారు, కార్యమిత్యేవ యత్ కర్మ నియతం క్రియతే అర్జున సంగం త్యక్త్వా ఫలం చైవ సత్యాగ సాత్వికో మతః. సో అర్జున, తన విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వహిస్తూ సమస్త భౌతిక సాంగత్యాన్ని, ఫలాసక్తిని విడిచిపెట్టినప్పుడు దానిని సాత్విక గుణత్యాగము అని అంటారు అని చెప్తున్నారు. అంటే ఎవరైనా ఏదైనా కార్యమును నిర్దిష్ట ధర్మమని చేయుచు తన యొక్క ధర్మంగా, తన యొక్క విద్యుక్త కర్తవ్యంగా భావించి చేస్తూ ఆ భౌతిక సంపర్కము, అలాగే ఆ ఫలాసక్తిని వదిలివేస్తే అటువంటి త్యాగము సాత్విక త్యాగము అని చెప్పబడుతుంది అంటూ ఇక్కడ చెప్తూ ఉన్నటువంటిది. అంటే మన యొక్క ధర్మాలను, మన యొక్క నిర్దిష్టమైనటువంటి ధర్మాలను మన యొక్క మానసిక ప్రవృత్తితో చెయ్యాలి అని చెప్తున్నారు. అంటే ఫలాపేక్ష లేకుండా, మనకి 2వ అధ్యాయంలో కూడా చెప్తారు, కర్మణ్యే వాధికారస్తే అంటూ చెప్పబడినటువంటి శ్లోకంలో కర్మలను ఆచరించడంలోనే మనకు అధికారం కలదు, కానీ ఆ కర్మ ఫలాలపైన కాదు అంటూ చెప్తారు. అలా అని చెప్పేసి కర్మలను ఏనాడు వదిలివేయవద్దు అంటూ చెప్తారు. సో మరి ఇక్కడ ఫలాసక్తిని వదిలి తన యొక్క కర్తవ్య భావంతో చేస్తే అది సాత్వికమైనటువంటి త్యాగంగా చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశం, మరి మనకి ఆ సత్వగుణమునందు బుద్ధిమంతుడైనటువంటి త్యాగి అశుభమైన పనిని ద్వేషింపడు, సుఖమైనటువంటి పని యందు ఆసక్తిని చూహించడు. అంటే మరి ఎటువంటి సందేహాలు లేకుండా ఉంటాడు అని చెప్తూ ఉంటారు. అందుకే ఇక్కడ చెప్తున్నారు, నహి దేహ భృతా శక్యం త్యక్తుం కర్మాణ్యశేషతః
యస్తు కర్మ ఫల త్యాగి సత్యాగీత్యభిధీయతే. సో దేహదారి అయినటువంటి వానికి కర్మలను అన్నింటినీ వదులుకోవడం అనేది నిజంగా సాధ్యం కాదు అని చెప్తున్నారు. కానీ కర్మ యొక్క ఫలాలను త్యజించే వ్యక్తి నిజంగా త్యాగి అని పడతాడు. అంటే కర్మలను త్యజించడం అనేది సాధ్యం కాదు, కానీ కర్మ ఫలాలను త్యజించవచ్చు అని చెప్తున్నారు. అలా కర్మ ఫలాలను త్యజించేటువంటి వ్యక్తి నిజమైనటువంటి త్యాగి అని అనబడతాడు అర్జున అంటూ ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు, స్వప్రయోజనము పట్ల ఆసక్తితో ఉండే వారికి మరణించిన పిదప కూడా సుఖము దుఃఖము ఈ రెండింటి యొక్క మిశ్రమము, అంటే సుఖ దుఃఖాలు, ఈ మూడు విధాలైనటువంటి కర్మ ప్రతిఫలాలు ఉంటాయి. అంటే కామ్యకర్మలలో సాధారణ కామ్యకర్మలలో నిమగ్నమయ్యేటువంటి వాడికి అని చెప్తూ ఉన్నారు. మరి కానీ కర్మఫల త్యాగం చేసేటువంటి వాడికి, అంటే కృష్ణ చైతన్యమునందు కృష్ణుడితో తనకున్న సంబంధాన్ని గురించి ఎప్పుడు ముక్తుడై ఉన్నటువంటి వాడు మరణానంతరము ఆ కర్మఫలాల చేత గాని సంతసించడం కానీ దుఃఖించడం కానీ జరగదు అనేటువంటిది. అంటే కర్మఫల త్యాగము చేసిన వారికి అటువంటి ఫలాలు అంటే ఏంటి? సుఖము దుఃఖము లేదా ఆ రెండింటి యొక్క మిశ్రమము అనేటువంటి ఈ మూడు విధాలైనటువంటి ఫలములు భక్తులకు ఉండవు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే భక్తులు భక్తి భావనలో ఆచరించేటువంటి కర్మలన్నీ కూడా అకర్మలుగా చెప్పబడతాయి. ఎందుకంటే ముందున్నటువంటి ఇంతకు ముందు అధ్యాయాల్లో మనం చెప్పుకున్నటువంటివి కర్మలు మూడు రకాలు: సాధారణమైనటువంటి కర్మలు, కామ్య కర్మలు, వికర్మలు, అకర్మలు. సో శాస్త్ర సంబంధము, శాస్త్రాలలో చెప్పబడినటువంటివి కర్మలు, శాస్త్రాలకు విరుద్ధంగా ఉన్నటువంటివి వికర్మలు, అంటే అమంగళమైనటువంటివి. ఇక భక్తి భావనలో చేసేటువంటి కర్మలు అకర్మలుగా ఉంటాయని, ఆ అకర్మల వలన ఎటువంటి ప్రతిఫలాలు ఉండవు, అవి మంచైనా చెడైనా ఎటువంటి బంధనాలు ఉండకుండా అతడు ముక్త జీవుడుగా ఉంటారు అని చెప్తుంటారు. హరే కృష్ణ. సో ఇంకా హరే కృష్ణ. సో మనకి మరి ఇక్కడ ఇంకా ఆ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటివి దేహము, కర్త, వివిధములైనటువంటి ఇంద్రియాలు, భిన్న విధములైనటువంటి ప్రయత్నాలు, పరమాత్మ, ఇవన్నీ కూడా కార్యము అందలి ఉండే 5 అంశాలు అని చెప్తున్నారు. 1 దేహము, 2 కర్త, 3 వివిధ రకాలైనటువంటి ఇంద్రియాలు, భిన్న ప్రయత్నాలు, పరమాత్మ. సో ఈ 5 మనం చేసేటువంటి కార్యాలలో ఉండేటువంటి అంశాలుగా చెప్తూ ఉండేటువంటివి. అందులో ముఖ్యంగా మానవుడు శరీరం చేత, మనసు చేత, వాక్కు చేత న్యాయమైనది కానీ అన్యాయమైనది కానీ ఏ పని చేయునో దానికి ఈ 5 రకాలైనటువంటి అంశాలే ముఖ్యము అని చెప్పబడుతూ ఉన్నటువంటిది. సో మరి అందుచేత ఈ 5 రకాలైనటువంటి అంశాలు ఏంటి? కార్యస్థానము అంటే దేహం, క్షేత్రం, కర్త చేసేటువంటి వాడు, వివిధ రకాలైనటువంటి ఇంద్రియాలు, అలాగే భిన్నమైనటువంటి ప్రయత్నాలు, పరమాత్మ. సో ఈ 5 అంశాల ద్వారా జరిగేటువంటి వివిధ రకాలైనటువంటి పనులను తానే కర్తను అని తలిచేటువంటి వాడు ఎవడైతే ఉన్నాడో అతడు మూఢుడుగా భగవద్గీతలో చెప్పబడుతూ ఉన్నటువంటి అంశము. అలా అహంకారం చేత, అహం చేత ప్రేరేపింపబడని వాడు, బుద్ధి బద్ధము కాని వాడు ప్రపంచమందలి ఏ పని ఆచరించినా అతడు
తన ఆ కార్యాల చేత బద్ధుడు కాడు అనేటువంటి విషయాన్ని మనకి చెప్పబడుతూ ఉన్నటువంటిది. అలాగే ఇంకా చెప్పబడుతూ ఉన్నటువంటి అంశాలలో జ్ఞానము, జ్ఞేయము, ఇంతకుముందు వచ్చినటువంటి పదాలే ఇవన్నీ. జ్ఞాత అనేవి 3 కూడా ఆ కర్మను ప్రేరేపించేటువంటి అంశాలుగా చెప్తూ ఉంటుంటారు. ఇంద్రియాలు, కార్యము, కర్త అనేవి ఆ 3ను కర్మయందలి అంశాలుగా చెప్పబడేటువంటివి. సో మరి అటువంటి ఈ అంశాలను వివరించిన తర్వాత శ్రీకృష్ణ భగవానుడు ఆ ప్రకృతి త్రిగుణాలను గురించి మనకి ఆ 19వ శ్లోకం నుండి 40వ శ్లోకం వరకు కూడా మనకి ఆయన వివరిస్తూ ఉన్నటువంటి అంశాలు. సో ముఖ్యంగా ఇక్కడ చెప్తూ ఉన్నారు, మన యొక్క ఆ మనస్తత్వము, ఆ గుణాలు, గుణ అంటే తాడు అనేది వస్తుంది సంస్కృత పదం. ఆ తాడు గుణాల చేత మనం ఎంత ఎక్కువగా బంధితమైతే తాడు చేత అంత ఎక్కువగా కట్టబడి ఉండేటువంటి పరిస్థితి. సో ఈ గుణములు మనల్ని బంధిస్తూ ఉంటాయి అని ముఖ్యంగా ఇక్కడ చెప్తున్నటువంటి ప్రకృతి త్రిగుణముల పరంగా గుణాల యొక్క భేదాన్ని బట్టి జ్ఞానము, కర్మ, కర్త అనేటువంటి వాటిని సాంఖ్యశాస్త్రము 3 విధాలుగా విభజించబడినది. వాటిని గురించి చెప్తాను విను అర్జున అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ఇక్కడ జ్ఞానము, కర్మ, నిర్వాహకుడు అనేది ఆ గుణాలను అనుసరించి 3 రకాలుగా విభజించబడుతుంది. అంటే జ్ఞానము 3 రకాలుగా ఉంటుంది. సాత్విక జ్ఞానము, రాజసిక జ్ఞానము, తామసిక జ్ఞానము. అలాగే కర్మలు కూడా సాత్వికమైనటువంటి కర్మలు, రాజసికమైనటువంటి కర్మలు, తామసిక కర్మలు. అలాగే వాటిని నిర్వహించేటువంటి వాడు కర్త. సో మరి అతడు కూడా 3 రకాలుగా సాత్వికమైనటువంటి కర్త, రాజసికమైనటువంటి కర్త, తామసికమైనటువంటి కర్త అంటూ 3 రకాలుగా ఉంది. అందులో సాత్వికమైనటువంటి జ్ఞానం అంటే ఏమిటో మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటివి. మరి ఈ ప్రాణులన్నింటిలోనూ అఖండము, అవినాశనము, అవిభక్తము అయినటువంటి ఆత్మ వస్తువుని చూడడము. అంటే జీవులు అసంఖ్యాకము రూపాలుగా విభజించబడినను ఆ జీవులందరిలోనూ అవివ్యక్తమైనటువంటి ఆధ్యాత్మిక స్వభావాన్ని, ఆత్మతత్వాన్ని చూడగలిగేటువంటి జ్ఞానం ఏదైతే ఉందో అది సత్వగుణంతో కూడినటువంటి జ్ఞానము అంటూ చెప్పబడుతూ ఉన్నటువంటిది. అంటే ఈ దేవత అయినా, మానవుడైనా, జంతువైనా, పక్షి అయినా, జలచరమైనా, ఇంకే జీవి అయినా అన్నింటిలో ఆత్మను చూడగలిగేటువంటి జ్ఞానం ఏదైతే ఉందో అది సాత్వికమైనటువంటి జ్ఞానంగా చెప్పబడుతూ ఉన్నటువంటిది. అలాగే మరి రాజసికమైనటువంటి జ్ఞానము అంటే చెప్తూ ఉన్నారు, వేరువేరుగా కనిపించేటువంటి ఈ జీవులన్నింటిలోనూ అనేక విధాలైనటువంటి, అంటే ప్రతి భిన్న శరీరమునందు భిన్న విధమైనటువంటి జీవుడు ఉన్నాడు అని తెలుసుకునేటువంటి జ్ఞానం ఏదైతే ఉందో అది రజోగుణమైనటువంటిదిగా భావించబడుతుంది అంటూ చెప్తూ ఉన్నారు. అంటే భౌతిక దేహమే జీవుడు అనేటువంటి భావన, అంటే ఈ దేహమే జీవుడు అనే భావనలో ఉండేటువంటిది. వాస్తవానికి మనకు 2వ అధ్యాయంలో చెప్పబడి ఈ దేహం అనేది తాత్కాలికమైనటువంటిది. సో కనుక ఈ దేహం వేరు, జీవుడు వేరు. ఈ దేహంలో ఉండేటువంటి ఆత్మ, మనం దాని యొక్క పరిమాణాన్ని సూక్ష్మాతి సూక్ష్మంగా ఉండేటువంటిది. ఎంట్రుక కొన భాగాన్ని 10,000 భాగాలుగా విభజిస్తే అందులో 1/4 భాగంగా అంతటి సూక్ష్మంగా ఉండేటువంటిది. అది నశింపు లేనటువంటిదిగా మనకి ఆత్మతత్వాన్ని 2వ అధ్యాయంలో శ్రీకృష్ణ భగవానుల వారు వివరించినటువంటి అంశాన్ని చూస్తాం. సో కానీ ఏ జ్ఞానం ద్వారా అయితే ఈ భౌతిక దేహమే జీవుడు అని భావిస్తాడో అది రజోగుణ జ్ఞానము అని చెప్పబడుతూ ఉన్నటువంటిది. ఇక 3వ రకమైనటువంటిది, ఏ జ్ఞానము ద్వారా మానవుడు ఒక కార్యమునందు కారణం లేకుండా, అంటే తత్వము తగిన కారణం లేకుండా
సమస్తము అదే అనేటువంటి ఒక సంకుచితమైనటువంటి దృష్టితో అది అల్పమైన లేదా అదే సంపూర్ణమైనట్లుగా సత్యావగాహన లేకుండా ఆసక్తి చూపునో అటువంటి జ్ఞానము తామసికమైనటువంటి జ్ఞానము లేదా తమో గుణానికి చెందినటువంటి జ్ఞానంగా చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా కర్మలను గురించి చెప్తూ ఉన్నటువంటిది. ఆసక్తి, అభిమానము, అనురాగము, ద్వేషము, ఫలాపేక్ష లేకుండా శాస్త్ర సమ్మతంగా అంటే క్రమబద్ధమైనదిగాను, ఆసక్తి లేకుండా రాగద్వేష రహితంగా ఫలాపేక్ష లేకుండా చేయబడేటువంటి కర్మ సత్వగుణంతో కూడినటువంటి కర్మగా చెప్తూ ఉన్నారు. ఇక ఏ కర్మలలో అయితే ఫలాభిలాష ఉంటుందో అంటే కోరికలను తీర్చుకోవాలి అహంకార భావంతోడంతో అధిక ప్రయాసతో చేయబడేటువంటి కర్మ రజోగుణ సంబంధించినదిగా చెప్పబడుతూ ఉన్నది. ఇక శాస్త్రాలను గౌరవింపక అంటే మోహంతోనూ స్వశక్తి ఏమిటో, జరిగే పరిణామాలు ఏమిటో, నష్టం ఏమిటో, హాని గురించి ఆలోచించకుండా చేయబడేటువంటి కర్మ తమోగుణానికి సంబంధించినటువంటిదిగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అలాగే కర్త కూడా ఫలాపేక్ష అహంభావం వదిలివేసి ధైర్య ఉత్సాహాలతో జయాపజయాలను లెక్క చేయకుండా అంటే భౌతిక ప్రకృతి గుణాలతో సంబంధం లేకుండా అహంకారం లేకుండా జయాపజయాల యందు గురించి ఆలోచించకుండా వాటిని గురించి లెక్క చేయకుండా ధైర్యంతోనూ ఉత్సాహంతోనూ స్వధర్మాన్ని నిర్వహించేటువంటి కర్త సాత్వికుడు అని చెప్పబడుతూ ఉన్నటువంటిది. ఇక అనురాగము, కర్మఫలాసక్తి, దురాశ, పరపీడన, పరాణయత్వాలతో శుచి శుభ్రత్వం లేకుండా సుఖదుఖాలను గురించి ఆలోచిస్తూ చేసేటువంటిది. మరి అటువంటి వాడు రజోగుణ కర్తగా చెప్తూ ఉంటారు. ఇక ఆ మనోనిగ్రహము, వివేకము, వినయం లేకుండా ద్రోహ బుద్ధితో, దుష్ట స్వభావంతో, నిరుత్సాహంతో, నిరంతరము విచారంతో, కాలయాపనలతో కర్మలను ఆచరించేటువంటి వాడు తమోగుణంతో కూడిన అంటే తమోగుణంతో కూడినటువంటి కర్తయని చెప్పబడుతూ ఉన్నారు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా మనకి చెప్తూ ఉన్నారు, ఓ ధనంజయ, గుణ భేదాలను బట్టి అంటే భౌతిక ప్రకృతి యొక్క 3 గుణాలను అనుసరించి సత్వ రజో తమో గుణాలను అనుసరించి బుద్ధి ధైర్యము 3 విధాలుగా ఉంది, వాటిని గురించి కూడా వివరిస్తాను విను అని చెప్తున్నారు. అలాగే ఓ అర్జున, జీవాత్మ రమించేటువంటి వివిధ సుఖాలను గురించి కూడా సర్వ దుఃఖాల నుండి విముక్తి దశకు చేరుకోవడాన్ని గురించి కూడా నేను చెప్తాను విను అంటూ చెప్తూ ఉన్నటువంటి అంశము. సో అందులో సాత్వికమైనటువంటి బుద్ధి గురించి చెప్తున్నారు. కర్మ మార్గాన్ని, సన్యాస మార్గాన్ని, కర్తవ్య అకర్తవ్యాలను, భయ అభయాలను, బంధాన్ని మోక్షాన్ని, బంధము ముక్తిని గ్రహించగలిగేటువంటి బుద్ధి అంటే శాస్త్రానుసారంగా చేయుట, శాస్త్ర వ్యతిరేకంగా చేయుట, ఏది చేయవలసినది ఏది చేయకూడనిది, దేనికి భయపడాలి దేనికి భయపడకూడదు, ఏది బంధిస్తుంది ఏది ముక్తిని కలిగిస్తుంది అనేటువంటి విషయాలను తెలుసుకొని బుద్ధి ఏదైతే ఉందో అది సాత్వికమైనటువంటి బుద్ధి అని చెప్తున్నారు. ఇక ధర్మాధర్మాలకు గల భేదమును చేయదగిన దానికి చేయదగని దానికి గల భేదమును తెలుసుకోలేనటువంటి బుద్ధి అంటే ధర్మ అధర్మాలను, కార్య అకార్యాలను సరిగా తెలుసుకోలేని బుద్ధి రాజసికమైనటువంటి బుద్ధి అని చెప్తున్నారు. ఇక ఆయన చెప్తున్నారు, ఓ అర్జున, అజ్ఞాన భ్రాంతుల చేత అధర్మము
ధర్మమును అధర్మంగాను భావించి ఎప్పుడు తప్పుదోవ పోవు బుద్ధి తమోగుణము అని చెప్తూ ఉన్నారు. అలాగే సంకల్పాన్ని కూడా 3 రకాలుగా ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి విషయము. అంటే సంకల్పము, డిటర్మినేషన్, ధైర్యం అనేటువంటిది కూడా 3 రకాలుగా ఉన్నటువంటి అంశాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. సో మరి మనసు, ప్రాణము, ఇంద్రియాలు వీటి యొక్క వ్యాపారాలను యోగ సాధనతో నిలబట్టగలిగేటువంటి నిశ్చలమైనటువంటి ధైర్యము సో ఏదైతే ఉందో మరి అది ఆ సంకల్పం ఏదైతే ఉన్నది సాత్వికమైనటువంటిది అనేటువంటిది చెప్తూ ఉన్నారు. అంటే అవిచ్ఛిన్నమైనది, యోగాభ్యాసం చేత పట్టుదలతో కొనసాగించబడేది, మరియు మనసు యొక్క, ప్రాణం యొక్క, ఇంద్రియాల యొక్క కార్యకలాపాలను నిగ్రహించగలిగేటువంటి ధృతి ఆ సత్వగుణంలో ఉన్నటువంటిదిగా చెప్పబడుతూ ఉన్నటువంటిది. అలాగే ధర్మ అర్థాల పట్ల అభిలాష, అభిమానము, ఫలాభిలాష కలిగి ఉండేటువంటి ఆ ధైర్యం ఏదైతే ఉందో అది రజోగుణ ధైర్యము అని. అలాగే మరి ఇక బుద్ధి లేని నిద్ర, భయము, దుఃఖము, విషాదము, ఆ మదములను విడిచిపెట్టకుండా చేసేటువంటి ధైర్యము, ఆ మందబుద్ధితో కూడినటువంటి ధైర్యం ఏదైతే ఉందో అది తమో గుణంతో కూడినటువంటిది అని చెప్తూ ఉంటుంటారు. సో ఇక ఆనందాన్ని గురించి సో ఇక్కడ మరి చెప్తూ ఉన్నటువంటి దాంట్లో ఏ సుఖమైతే ప్రారంభంలో విషంలా ఉన్న అంతంలో అమృత సమానమయ్యేటువంటిది, మరి సాత్వికమైనటువంటి అంటే మొదట విషం వలె ఉండి చివరకు అమృత సమానమైనటువంటి ఇది ఏదైతే ఉందో మరి చివరికి జీవుణ్ణి ఆత్మ సాక్షాత్కారానికి దారి తీసేటువంటి మేల్కొల్పేటువంటిది ఏదైతే ఉందో అది సాత్వికమైనటువంటి సుఖము అనబడుతుంది అని చెప్తుంటారు. ఎందుకంటే ఆత్మ సాక్షాత్కారం కోసం మానవుడు బుద్ధిని, ఇంద్రియాలను నిగ్రహించుటకు, బుద్ధిని ఆత్మయందు కేంద్రీకరించుటకు మనకి అనేక రకాలైనటువంటి నియమాలు ఉన్నవి. అందుకే ఆత్మ సంయమ యోగము లేదా ధ్యాన యోగంలో అష్టాంగ యోగ విధానాన్ని గురించి చెప్తూ ఉంటారు అక్కడ మనకి. అలాగే ఇంకా చెప్తూ ఉన్నారు మరి మొదట అమృత తుల్యంగా ఉండి చివరకు విషంగా మారేటువంటిది ఆ ఇంద్రియాల కలయిక వలన కలిగేటువంటిది. అంటే ఇంద్రియాల యొక్క, ఇంద్రియార్థాల యొక్క సంబంధం చేత పొందబడినటువంటి సుఖం ఏదైతే ఉందో అంటే అది మొదట అమృత సమానంగా చివరకు విషతుల్యంగా ఉండేటువంటి సుఖం ఏదైతే ఉందో అది రజోగుణము అని చెప్తారు. ఇది సాధారణంగా యువతి యువకుల మధ్య ఉండేటువంటి సంబంధం అని చెప్తూ ఉంటుంటారు. సో ఎందుకంటే ఆ యవ్వన దశలో ఆ యువతి యువకుల మధ్య సృష్టించుకోవడానికి, సాంగత్వాన్ని పొందడానికి ప్రేరణగా ఉంటుంది. మొదట అది ఎంతో ఆనందంగా ఉంటుంది, కానీ కాలక్రమంలో వివాహం అయిన తర్వాత క్రమంలో అది తగ్గిపోతూ ఉంటుంది వారికి ఉండేటువంటి ఆకర్షణ విషయాలు. అలాగే నిద్ర, బద్ధకము, ప్రమాదాల వల్ల జనించి ఆదిలోనూ అంతంలోనూ మోహాన్ని కలగజేసేటువంటి సుఖం ఏదైతే ఉందో అది తామసికమైనటువంటి సౌఖ్యము లేదా సుఖము అని చెప్తూ ఉంటుంటారు. సో అలాగే మనకి 41 నుండి 55 వరకు ఆదర్శప్రాయుడైనటువంటి కర్త గురించి మనకి ఇక్కడ తెలియచేయబడుతూ ఉన్నటువంటి అంశాన్ని మనము చూడవచ్చు ఇక్కడ. హరే కృష్ణ. బ్రహ్మణ క్షత్రియ విషాం శూద్రాణాం చ పరం తప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణైః. సో బ్రాహ్మణ క్షత్రియ విషాం అంటే ఇక్కడ బ్రాహ్మణుల యొక్క, క్షత్రియుల యొక్క, వైశ్యుల యొక్క, శూద్రానాం చ పరంతప అంటే శూద్రుల యొక్క అంటే ఓ పరంతప
ప్రకృతి గుణాలను అనుసరించి పరంతప అంటే శత్రు సంహారి అయిన ఓ అర్జున, బ్రాహ్మణ క్షత్రియ వైశ్య శూద్రుల యొక్క విధులు భౌతిక గుణాలను అనుసరించి కలిగేటువంటి ఆ ప్రకృతి జనితములైనటువంటి వారి గుణాల అంటే వారిని గుణాల చేత విభజించవచ్చు అంటూ చెప్తూ ఉన్నటువంటిది. ఆ గుణాలను బట్టి మరి ఆ జనులను బ్రాహ్మణులుగాను, క్షత్రియులుగాను, వైశ్యులుగాను, శూద్రులుగాను విభజించబడినటువంటి విషయాన్ని చెప్తూ అందులో చెప్తున్నారు. శమో దమస్తప చౌచం శాంతిరార్జవమేవ చ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మ కర్మ స్వభావజం. శమము అంటే ప్రశాంతత, శాంతి, ఆత్మ నిగ్రహము, దమము అంటే ఇంద్రియ నిగ్రహము, అలాగే తపస్సు, శుచిత్వము, సహనము, ధర్మ ప్రవర్తన, జ్ఞానము, తెలివి, భగవంతుని యందు విశ్వాసము అంటే ఇహ పరలోకాలపైన విశ్వాసమును కలిగి ఉండడము మొదలైనవి బ్రాహ్మణుల యొక్క సహజ సిద్ధమైనటువంటి స్వభావ కర్మ లక్షణాలు. అంటే ఆ సహజములైనటువంటి గుణాలు, ఆ గుణముల చేత బ్రాహ్మణులు పనిచేస్తూ ఉంటారు అనేటువంటిది చెప్తూ ఉన్నారు. ఇంకా శౌర్యం తేజో దుర్తిర్దాక్ష్యం యుద్ధే చాప్యపలాయనం దానమీశ్వరరభావచ్చ క్షాత్రం కర్మ స్వభావజం. శౌర్యము, బలము, ధైర్యము, ఆయుధ విద్యలో నైపుణ్యము, మరి ఆ యుద్ధము నుండి వెనుతిరగని సంకల్పము, విశాల హృదయంతో గల దయాగుణము మరియు నాయకత్వ సామర్థ్యము ఇవి క్షత్రియులకు సహజంగా ఉన్నటువంటి కర్మ లక్షణాలు అంటూ చెప్తూ ఉన్నటువంటివి. సో ఇంకా చెప్తున్నారు, కృషి గోరక్ష వాణిజ్యం కర్మ స్వభావజం పరిచర్యాత్మకం కర్మ శూద్రస్యాపి స్వభావజం. వ్యవసాయము, పాడి పంటలు మరియు వర్తక వాణిజ్యాలు అనేవి ఆ వైశ్యుల యొక్క సహజ కర్మలు అని చెప్తున్నారు. ఇక స్థిరమైనటువంటి పనులు చేయడం ద్వారా అంటే పనులు చేయడం ద్వారా సేవ చేయడం అనేది శూద్రుల యొక్క లక్షణాలు అంటూ చెప్తున్నారు. అంటే పరిశ్రమ, పరసేవ అనునవి శూద్రుల యొక్క సహజమైనటువంటి కర్మలు అంటూ చెప్తూ ఉన్నటువంటిది. స్వే స్వే కర్మణ్యభిరతః సంసిద్ధిం లభతే నరః స్వకర్మ నిరత సిద్ధిం యథా విందతి తచ్ఛృణు. స్వీయ గుణములను అనుసరించి అంటే వారి యొక్క స్వభావ సిద్ధ జనితమైనటువంటి వారి యొక్క విధులను నిర్వర్తించడం ద్వారా మానవులు పరిపూర్ణమైనటువంటి సిద్ధిని సాధించవచ్చు అని, మరి ఒక వ్యక్తి తనకు విధింపబడినటువంటి విధులను నిర్వహిస్తూ ఏ విధంగా అతడు పరిపూర్ణతను పొందుతాడో వివరిస్తాను విను అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఇక్కడ యత ప్రవృత్తిర్భూతానాం యేన సర్వమిదం తతం స్వకర్మణా తమభ్యర్చ్య సిద్ధిం విందతి మానవ. సకల జీవులకు మూలము, సర్వ వ్యాపకము అయిన భగవంతుని పూజిస్తూ మానవుడు స్వకర్మ నిర్వహణ చేయటం ద్వారా పరిపూర్ణతను పొందగలుగుతాడు అంటూ చెప్తూ ఉన్నటువంటి మనకి ఆ 15వ అధ్యాయంలో శ్రీకృష్ణ భగవానుడు చెప్పినట్లుగా
ఈ జీవులందరూ కూడా ఆయన యొక్క అంశభాగాలే. మరి అందుకే అతడు సర్వజీవుల ఆవిర్భావానికి ఆ భగవంతుడు మూల కారణము అని చెప్తుంటారు. ఎందుకంటే జన్మాద్యస్య యత అంటూ వేదాంత సూత్రము మరి సమర్థించబడినటువంటిది. సో కాబట్టి సకల జీవులకు మూలము, సర్వవ్యాప్తకము ఆ భగవంతుడే అనేటువంటిది ఇక్కడ మనకు చెప్తున్నది. ఎందుకంటే ఆ దేవదేవుడు బాహ్య అంతరములైనటువంటి తన యొక్క రెండు శక్తుల ద్వారా సర్వవ్యాపకుడై ఉన్నటువంటి విషయాన్ని ఇక్కడ మనకు గుర్తు చేస్తూ ఉన్నటువంటిది. శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనిష్ఠితాత్ స్వభావనియతం కర్మ కుర్వన్నాప్నోతి కిల్విషం. సో మరి పరధర్మమును సరిగ్గా చేయడం కంటే, అంటే ఇతరుల యొక్క వృత్తిని గ్రహించి దానిని సమగ్రముగా చేయడం కంటే అసమగ్రమంగా చేసినప్పటికీ కూడా స్వీయ వృత్తినందు అంటే స్వధర్మం చేయటయే వ్యక్తికి శ్రేష్టము అని చెప్తున్నారు. తన స్వభావ సిద్ధమైనటువంటి విధులను చేయడంలో వ్యక్తికి ఎటువంటి పాపము అంటదు అని చెప్తారు. అంటే స్వప్రకృతిని అనుసరించి నిర్దిష్టములైనటువంటి కర్మలు ఎప్పుడు కూడా పాపభూయిష్టములు కావు అనేటువంటిది చెప్తున్నారు. ఎందుకంటే అర్జునుడు ఇక్కడ యుద్ధం చేయడము అనేటువంటిది పాపంగా, ఎందుకంటే వారందరినీ సంహరించడము పాపం అంటుకుంటుంది అంటున్నాడు. కానీ క్షత్రియుడిగా అతని యొక్క ధర్మం యుద్ధం చేయడం, అలా యుద్ధం చేయడం వల్ల అతనికి ఎటువంటి పాప ఫలము అంటే ఆ యుద్ధం చేయడం అనేది, క్షత్రియుడిగా యుద్ధం చేయడం అనేది అతని పాపభూయిష్టము కాదు అనేటువంటి విషయాన్ని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. సహజం కర్మ కౌంతేయ సదోషమపి న త్యజేత్ సర్వారంభా హి దోషేన ధూమేనాగ్నిరివావృతాః. ఓ కుంతీపుత్రుడా అర్జునా, అగ్ని పొగచే కప్పివేయబడినట్లు సమస్త కర్మ ప్రయాసలు ఏదో ఒక దోషమును ఆవరించుకొని ఉంటాయి. తన సహజ సిద్ధ స్వభావం చేత జనితమైనటువంటి కర్తవ్య కర్మలను వాటిలో దోషము ఉన్నా ఎప్పటికీ కూడా విడిచిపెట్టరాదు అనేటువంటిది. అంటే ఎవరిను దోషంతో కూడి ఉన్నప్పటికీ కూడా తన సహజమైనటువంటి కర్మను విడవకూడదు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, అసక్త బుద్ధి సర్వత్రా జితాత్మా విగత స్పృహ నైష్కర్మ్య సిద్ధిం పరమాం సంన్యాసేనాధిగచ్చతి. అన్ని విషయాల పట్ల ఆసక్తిని విడిచిపెట్టి ఆత్మ నిగ్రహంతో, ఆశలు లేకుండా ఫలత్యాగ బుద్ధితో కర్మలను ఆచరించేవాడు పరమోత్తమమైన కర్మాతీతమైనటువంటి స్థితిని అతడు పొందుతాడు అంటూ చెప్తున్నారు. ఎందుకంటే మనిషి తాను ఆ పరమ పురుషుడైన శ్రీకృష్ణుని భగవానుని యొక్క అంశభాగము అని, కర్మ ఫలితమును అనుభవించుటకు తానెట్టి హక్కు లేదని తలుచుకోవడమే నిజమైనటువంటి సన్యాసము అంటూ చెప్పబడుతూ ఉన్నటువంటిది. మరి అలాంటి వాడు అంటే ఆ పరమ పురుషుని యందు అంశ భాగముని అతడు తెలుసుకోగలిగినటువంటి వాడు, అదే తెలుసుకోగలగడమే నిజమైన కృష్ణ చైతన్యము అని చెప్తారు. అలా కృష్ణ చైతన్యములో పనిచేసేటువంటి వాడే నిజమైన సన్యాసి అని, అంటే సన్యాస ఆశ్రమ జీవితములో ఉండేటువంటి వాడు ఆ ప్రవృత్తి, అతని యొక్క ప్రవృత్తి దేవదేవుని ప్రీత్యర్థమే ప్రతి పని కూడా చేస్తూ ఉంటుంటాడు అని చెప్తున్నాడు. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉంటారు, ఓ అర్జున,
ఈ సంపూర్ణత్వమును పొందినవాడు నేను చెప్పినట్లు చేయుటచే మరి ఆ అత్యున్నతమైనటువంటి జ్ఞానదశ అనగా బ్రహ్మమును పొందగలడో నేను తెలియచేస్తాను విను అంటూ చెప్తారు. మరి ఆ విశుద్ధ బుద్ధిని పొందినటువంటి ఆ దృఢ నిశ్చయంతో మనసును నిగ్రహించి ఇంద్రియ తృప్తిని కలిగించేటువంటి వస్తువులను విడిచి రాగద్వేష విముక్తుడై ఏకాంత ప్రదేశంలో నివసించడానికి మరి అలాగే మనకు అంతకుముందు తింటూ అంటే నియంత్రణ ఉండాలి, ఆహార నిద్ర సుఖాలు వివిధ రకాలైనటువంటి అంశాలలో నిద్ర నియమితం ఉండాలి అని చెప్తారు. అంటే తక్కువగా తినుటూ మనోవాక్కులను నిగ్రహించుకుంటూ నిత్యము సమాధి అందు ఉండేవాడు అహంకారము, బలవంతుడనే అభిమానము, గర్వముల నుండి, కోపమోహముల నుండి, భౌతిక వస్తు గ్రహణ నుండి విముక్తుడై ఉండేటువంటి వాడు సామాన్యంగా వాటన్నిటిని కూడా వదిలివేసి శాంతుడై మరి ఆత్మ సాక్షాత్కార స్థితికి తప్పక ఉద్ధరించబడతాడు అంటూ చెప్తూ ఉన్నటువంటిది. సో అందుకే ఇంకా చెప్తూ ఉన్నారు, బ్రహ్మభూత ప్రసన్నాత్మ నశోషతి నకాంక్షతి సమ సర్వేషు భూతేషు మద్భక్తిం లభతే పరాం. సో ఇంకా చెప్తున్నారు, అలా బ్రహ్మస్వరూపమును పొందినటువంటి వాడు, ఎవడు బ్రహ్మస్వరూపాన్ని పొందుతాడంటే ఆ దృఢ నిశ్చయం చేత మనసును నిగ్రహించుకొని ఆ ఇంద్రియాలన్నింటినీ కూడా అదుపులో ఉంచుకొని రాగద్వేష విముక్తుడై ఉండేటువంటి వాడు, అలాగే అభిమానము, గర్వము, కోపమోహాలను వదిలివేసినటువంటి వాడు, శాంతయుతంగా ఉండేటువంటి వాడు, మరి అటువంటి వాడు ఆత్మ సాక్షాత్కార స్థితికి ఉద్ధరించబడతాడు అని చెప్పారు. అలా ఉద్ధరించబడినటువంటి బ్రహ్మస్వరూపం సో మరి ఎవడు ఆత్మ సాక్షాత్కార స్థితిని, ఆత్మానుభూతిని పొందుతాడో ముఖ్యంగా మనకి భగవద్గీతలో అంతకుముందు చెప్పారు. ఈ 18వ అధ్యాయంలో 51వ శ్లోకం నుండి 53వ శ్లోకం వరకు చెప్తారు. అలా ఆ బ్రహ్మ స్వరూపమును పొందినవాడు అంటే ఆత్మానుభూతి స్థితిని పొందినటువంటి వాడు, అంటే ఆ బ్రహ్మభూత స్థితి యందు ఉన్నటువంటి మానవుడు తన జీవితమందలి దైవిక భావన నుండి విముక్తుడవుతాడు అని చెప్తారు. సో అలా ప్రశాంతమైనటువంటి మనసుతో ఉండి దేనిని ఆశించినటువంటి వాడు, దేనికి దుఃఖించినటువంటి వాడు, సమస్త భూతాలను సమభావంతో చూస్తూ, మన అంత ముందు కూడా వస్తుంది విద్యా వినయ సంపన్నే బ్రాహ్మణే గవ్యహస్తిని అంటూ, అంటే ఆ పండితుడు అనేటువంటి వాడు విద్య వినయాలు కలిగినటువంటి బ్రాహ్మణుడినైనా, చండాలుడునైనా, అలాగే గోవునైనా, ఏనుగునైనా, కుక్కనైనా సమదృష్టితోనే చూస్తాడు అని చెప్తూ ఉంటారు. సో అలా సమస్త భూతాలను అంటే సమస్త జీవులను సమభావంతో చూస్తూ మరి అతడు ఆ భగవంతుని యొక్క అంశగా ఎరిగిన కారణంగా, ఎందుకంటే అంతకుముందు కూడా చెప్పారు భగవంతుడు మమై వాంశో జీవలోకే అంటూ చెప్పబడినటువంటిది. కాబట్టి మరి ఆ విధంగా ఆ భగవంతుని అంశగా తాను తెలుసుకున్నటువంటి వాడు, అంతకుముందు కూడా చెప్తారు మనకి శ్రీల ప్రభుపాదుల వారు, అలా మరి ఆ భగవంతుని యొక్క అంశనని, అలా భగవంతుని యొక్క అంశగా ఉన్నటువంటి వాడికి కర్మ ఫలితాలను అనుభవించేటువంటి హక్కు లేదు అని తెలుసుకోవడమే నిజమైనటువంటి సన్యాసము. మరి అలా తెలుసుకున్నటువంటి వాడే మరి ఈ ఫలితాలన్నింటినీ ఆ పరమపురుషుడే, అంటే ఆ భగవంతుడే భోక్త, పరమాత్ముడే భోక్త అని తెలుసుకోగలిగినటువంటి వాడు. సో ఆ విధంగా తెలుసుకున్నటువంటి వాడు జీవులన్నిటినీ సమభావంతో చూస్తూ ఆ భగవంతుని ఏడ పరమ భక్తితో ఉంటాడు అంటూ చెప్తూ ఉన్నారు ఇక్కడ.
సో ఇంకా చెప్తున్నారు, భక్త్యా మామభిం జానాతి యావాన్యచ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. కేవలము భక్తియుత సేవ చేత మాత్రమే యథార్థముగా నేనెవరో తెలుసుకోవచ్చు అంటూ చెప్తున్నారు. అంటే ఇంతకు ముందు కూడా మనకి ఆ భగవంతుడి వివిధ రకాలైనటువంటి భావాలను, వివిధ రకాలైనటువంటి ధర్మాలను, వివిధ రకాలైనటువంటి మార్గాలను తెలియచేసిన తర్వాత ఆయన చెప్తూ ఉన్నటువంటిది ఏంటంటే, మానవుడు భక్తియుత సేవ చేత మాత్రమే, కేవలము భక్తియుత సేవ చేత మాత్రమే ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుణ్ణి యథాతథముగా అర్థం చేసుకోగలడు అంటూ చెప్తున్నారు. మరి అలాంటి భక్తి చేత, అంటే అలా తెలుసుకున్న పిదప ఆ భగవంతుని యొక్క భక్తుడు, నా భక్తుడు నా సంపూర్ణ భావనలో భగవద్ధామములోనికి ప్రవేశిస్తాడు అంటూ చెప్తున్నారు. అంటే మరి ఆ భక్తియుతమైనటువంటి సేవ ద్వారా భగవంతుణ్ణి, దేవాది దేవుడు అనేటువంటి విషయాన్ని యథాతథంగా అర్థం చేసుకొని, అటువంటి ఆ భక్తి చేత ఆ భగవంతుణ్ణి పూర్తిగా తెలుసుకొని మరి ఆ భగవద్ రాజ్యంలోనికి ప్రవేశించగలరు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. సో ఇంకా మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం, మచ్చిత్త సర్వదుర్గాని మత్ప్రసాదాత్ పరిష్యసి అదచేత్వమహంకారాత్ న శ్రోష్యసి వినంక్ష్యసి. సో సో ఇంకా ఆ భగవంతుడు అర్జునుడితో చెప్తూ ఉన్నటువంటి, ఓ అర్జున, నీవు నా యందు మనసు కలవాడవైతే నా యొక్క కృప చేత అన్ని అడ్డంకులను మరియు కష్టాలను అధిగమించగలవు అంటూ చెప్తున్నారు. అంటే సంపూర్ణ కృష్ణ చైతన్యమందు ఉండేటువంటి వ్యక్తి తన జీవితానికి సంబంధించినటువంటి ఆ ధర్మ కార్యాలను గూర్చి అతడు ఎటువంటి బాధపడవలసినటువంటి, అంటే ఎటువంటి అతడు వహించడు అని చెప్తూ ఉంటాడు. సో ఆ విధంగా భగవంతుని యందు శ్రద్ధ విశ్వాసాలు కూడినటువంటి వాడు, అతనికి కలిగేటువంటి అడ్డంకులన్నింటినీ కూడా ఆ భగవంతుని యొక్క భక్తియుత సేవ ద్వారా తొలగిపోతాయి అనేటువంటి చెప్తున్నాడు. కానీ మిథ్యా అహంకారం చేత నా మాటలు వినక పని చేస్తే నీవు నశిస్తావు అంటూ చెప్తూ ఉన్నటువంటి, అంటే కృష్ణ చైతన్యంలో ఉండేటువంటి వారికి ఈ భౌతికమైనటువంటి క్లేశాలన్నింటి నుండి కూడా విముక్తులవుతారు అనేటువంటి చెప్తూ ఉన్నారు ఇక్కడ. సో ఇంకా చెప్పబడుతూ ఉన్నటువంటి అంశము ఇక్కడ మనకి చూసినట్లయితే, ఈశ్వర సర్వభూతానాం హృద్దేశేర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటిది, ఓ అర్జున, పరమపురుషుడు ప్రతి ఒక్కరి హృదయాలలో ఉండి భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులై ఉన్నటువంటి అన్ని జీవుల యొక్క గతులను అతడు నిర్దేశిస్తూ ఉన్నాడు అంటూ చెప్తూ ఉన్నటువంటిది. సో ముఖ్యంగా ఇక్కడ ఆ భగవంతుని యొక్క, శ్రీకృష్ణుడే పరమాత్ముడు, పరమ ఆత్మ, అంటే సర్వ అధికారి. ఎందుకంటే ఆత్మ, జీవుడు సర్వాధికారు కాడు అనేటువంటి విషయం
ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడే అంతర్యామిగా పరమాత్మగా ప్రతి ఒక్కరి హృదయాలలో ఉన్నటువంటి విషయాన్ని ఇక్కడ మరి మనకి చెప్తూ ఉన్నటువంటిది. మరి ఆ విధంగా ఉన్నటువంటి ఆ పరమాత్ముడు అంతర్యామిగా ఉన్నటువంటి ఆ హృదయంలో, జీవుల యొక్క హృదయాలలో ఉన్నటువంటి ఆయన మరపు కారణంగా మనము మర్చిపోయినటువంటి విషయాలన్నింటినీ కూడా సాక్షీభూతంగా ఉన్నటువంటి ఆయన మనకు జీవన గతులను నిర్దేశిస్తూ ఉంటాడు అని చెప్తూ ఉంటుంటాడు. ఆ జీవుల యొక్క గతులన్నింటినీ కూడా నిర్దేశించేటువంటి వాడు. ఎందుకంటే ఈ శరీరం మారిన పిమ్మట, ఎందుకంటే వస్త్రాల మాదిరిగా వాసాంశి జీర్ణాన్ని యథా విహాయ అంటూ మనకు భగవద్గీతలో 2వ అధ్యాయంలో చెప్పబడినటువంటిది. మనం ఈ దేహము క్షీణించిపోగానే ఏ విధంగా అయితే మనం కుట్టించుకున్నటువంటి కొత్త వస్త్రాలు పాతవైపోయి చినిగిపోయిన తర్వాత ఆ వస్త్రాలను మార్చి వేరే వస్త్రాలను ధరించుకుంటామో, ఈ ఆత్మ కూడా ఈ దేహాలు, ఎందుకంటే దేహం యొక్క లక్షణము జన్మ తీసుకోవడము, పెరగడము, కొంతకాలం నిలిచి ఉండడము, తనకు సంబంధించిన జీవులను ఉత్పత్తి చేయడము, తిరిగి క్షీణించి నశించిపోవడము జరిగేటువంటిది. సో మరి అటువంటి స్థితిలో ఎప్పుడైతే ఈ దేహం క్షీణించి నశించిపోతుందో, ఆత్మ ఈ దేహాన్ని వదిలి మరొక దేహాన్ని ఆశ్రయిస్తూ ఉంటుంది కదా. సో మరి మనము ఒక దేహం నుండి మరొక దేహానికి మారినప్పుడు గతానికి సంబంధించిన విషయాలన్నీ మర్చిపోతాం. కానీ ఆ సాక్షీభూతంగా ఉన్నటువంటి అంతర్యామిగా ఉన్న ఆ పరమాత్ముడు మాత్రం అన్నింటినీ, ఎందుకంటే భూత వర్తమాన భవిష్యత్తు కాలాలకు సంబంధించిన ప్రతి అంశాలు నాకు తెలుసు అర్జున అంటూ చెప్పినటువంటివి అవి అంతకు ముందు మనం విన్నాం. సో కాబట్టి ఆయన ఈ జీవుల యొక్క గతులను నిర్దేశిస్తూ ఉన్నాడు అంటూ చెప్తారు. ఇంకా చెప్తున్నారు, మన్మనాభవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. ఎల్లప్పుడూ నన్నే స్మరించు, ఎప్పుడూ నా గురించే ఆలోచించు అని చెప్తున్నారు. నాకు భక్తుడివి అగ్గు, నన్ను పూజించుము, నాకు నమస్కరించుము. మరి ఇట్లు చేసిన నీవు తప్పక నన్ను చేరుతావు. ఆ విధంగా చేయడం వలన నీవు తప్పక నన్ను చేరుకుంటావు. నీవు నాకు మిక్కిలి ప్రియమైనటువంటి స్నేహితుడవు కాబట్టి నేను నీకు ఈ మాట ఇస్తూ ఉన్నాను అంటూ చెప్తున్నాడు. ఎందుకంటే మరి మానవుడు శ్రీకృష్ణుని విశుద్ధమైనటువంటి భక్తుడై ఎల్లప్పుడూ భగవంతుని గురించే ఆలోచిస్తూ ఆయన కొరకే పనిచేయటం మందు ఆ జ్ఞానమందలి మిక్కిలి రహస్యమైనటువంటి భాగము అని చెప్తారు. అదే ఈ జ్ఞానము 13వ అధ్యాయం నుండి జ్ఞాన యోగాలలో చెప్పబడుతూ ఉన్నటువంటి విషయం. సో మరి ఆ కృత్రిమంగా ధ్యానం చేయకూడదు అని చెప్తారు. వాస్తవాన్ని తెలుసుకొని ఆ భగవంతుని యొక్క దృష్టితోనే చేయాలి అంటూ ఇంకా చెప్తున్నారు, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. సో వివిధ ధర్మాలను విడిచి కేవలము నన్నే శరణు పొందుము, నేను అన్ని పాపముల నుండి నిన్ను విడిపిస్తాను, భయపడకు అర్జునా అని చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ మనకి భగవంతుడు ఈ భగవద్గీతలో ఇప్పటి వరకు వివరించినటువంటి దానిని అనుసరించి పరబ్రహ్మ జ్ఞానము, పరమాత్మ జ్ఞానము, సాంఘిక జీవితమందలి వివిధ వర్ణాశ్రమలకు సంబంధించినటువంటి జ్ఞానము, సన్యాస జ్ఞానము, జ్ఞాన ఆసక్తి అంటే సన్యాస జ్ఞానము, అనాసక్తి జ్ఞానము, తర్వాత ఇంద్రియ మనోనిగ్రహము మొదలైనటువంటి వివిధ ధర్మాలను ఆయన చెప్పినటువంటివి. సో కనుక మరి వివిధ రకాలుగా వర్ణించినటువంటి వాటన్నిటినీ వదిలివేసి కేవలము నన్ను శరణు పొందు, మరి అన్ని రకాలైనటువంటి బంధనాల నుండి, పాపముల నుండి మరి విడిపిస్తాను, భయపడకు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే పాపముల నుండి విముక్తుడైన వాడు మాత్రమే
శ్రీకృష్ణ భగవానుని యొక్క పూజను అవలంబించగలడు అనేది మనకి 7వ అధ్యాయంలో చెప్పబడినటువంటి అంశము. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, ఇదం తే నా తపస్కాయ నా భక్తాయ కదాచన న శుశ్రూషవే వాచ్యం న చ మాం యోగ్య సూయతి. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, ఇదం తే నా తపస్కాయ అంటే ఇదం ఇది, తే నీకు చెప్పినటువంటి, అంటే ఆ భగవంతుడు అర్జునుడికి బోధించినటువంటి బోధనలు, భగవద్విజ్ఞానము, ఈ దివ్య జ్ఞానము, ఈ రహస్య తమమైనటువంటి జ్ఞానం ఏదైతే ఉందో దీనిని నా తపస్కాయ అంటూ చెప్తున్నటువంటి, తపస్సు సంపన్నులు కానటువంటి వాడికి కానీ, నా భక్తాయ అంటే భక్తుడు కానటువంటి వానికి కానీ, అంటే భక్తియుత సేవలో నియుక్తులు కానటువంటి వారికి కానీ, నా శుశ్రూషే అంటూ చెప్తున్నా, అంటే ఆ భక్తియుత సేవలో నియుక్తులు కానటువంటి వాడికి కానీ, మరి అభ్యసూయతే అసూయ పడేటువంటి వాడికి కానీ, ఆ భగవంతుడంటే అసూయ ఉండేటువంటి వాడికి కానీ ఈ గుహ్యమైనటువంటి జ్ఞానాన్ని ఎప్పుడు కూడా వివరింపరాదు అని చెప్తున్నారు. ఎందుకంటే ముఖ్యంగా ధర్మ విధానానికి చెందినటువంటి ఆ తపశ్చర్యాదులు చేయని వానికి కానీ, కృష్ణ చైతన్యంలో భక్తియుత సేవకు ఎప్పుడు ప్రయత్నింపనటువంటి వానికి కానీ, విశుద్ధ భక్తిని సేవింపని వానికి కానీ, కృష్ణ చైతన్యంలో ఉన్న వారిని, ముఖ్యంగా కృష్ణుని ఆ చారిత్రకమైనటువంటి పురుషుడుగా తలిచి ఆ కృష్ణ మహతత్వాన్ని గురించి అసూయ పడేటువంటి వారికి కానీ ఈ భగవద్గీత జ్ఞానాన్ని బోధించకూడదు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. ఎందుకంటే అటువంటి వాళ్ళు మరి ఇటువంటి ప్రవచనాలను వ్యాపార ధోరణిలో చేసేటువంటి వాళ్ళను కూడా కొంతమందిని మనం చూస్తూ ఉంటుంటాం. మరి అటువంటి వాళ్ళు భగవద్గీతల పైన యథార్థమైనటువంటి వ్యాఖ్యానాలు వదిలివేసి వారి సొంత ఊహలతో చేసేటువంటి అవకాశాలు ఉంటాయి. సో అందుకే ఇక్కడ చెప్తూ ఉన్నటువంటిది, ఆ అర్జునుడికి బోధించబడినటువంటి ఈ గీతా శాస్త్రాన్ని తపస్సు చేయని వాడికి, భక్తి లేని వాడికి, వినడానికి ఇష్టపడనటువంటి వాడికి, ఆ భగవంతుణ్ణి దూషించేటువంటి వాడికి ఎప్పుడు చెప్పకూడదు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో ఇంకా చెప్తున్నారు, ఇదం పరమం గుహ్యం మద్భక్త్వేష్వభిదాస్యతి భక్తిం మయి పరాం కృత్వా మామే వైష్యత్య సంశయః. భక్తులకు ఈ అత్యున్నత రహస్యాన్ని, ఈ ఉత్తమమైనటువంటి రహస్యాన్ని వివరించేటువంటి వానికి స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది. అంటే భక్తులకు ఈ భగవద్గీత జ్ఞానాన్ని తెలియచేసేటువంటి వారికి ఎవరికైనా మరి ఆ విశుద్ధమైనటువంటి భక్తియుత సేవ తప్పక లభిస్తుంది అని చెప్తున్నారు. చివరికి అతడు తిరిగి నా కడకే వస్తాడు అనేటువంటిది చెప్తున్నారు. అంటే ఇక్కడ భక్తులు కానటువంటి వారు భగవద్గీత జ్ఞానాన్ని అర్థం చేసుకోలేరు అని చెప్తారు. కావున సాధారణంగా భక్తులు మాత్రమే భగవద్గీతను గురించి చర్చించవలెను అని చెప్తున్నారు. మరి కృష్ణుని గురించి, భగవద్గీతను గురించి యథాతథంగా మరి అంగీకరించినటువంటి వాళ్ళు, మరి ఆ భగవంతుణ్ణి దేవాది దేవుడుగా అంగీకరించి భగవద్గీతని యథాతథంగా హృదయపూర్వకంగా వివరించేటువంటి వాడు భక్తి కార్యకలాపాలలో పురోభివృద్ధి చెందుతాడు అని చెప్తున్నారు. కనుక దయచేసి మీ అందరికీ కూడా విన్నవించుకునేటువంటిది, మరలా కొత్త బ్యాచ్లు స్టార్ట్ అవుతుంది, ఈ రోజుతో అయిపోతున్నాయి. ఈ దివ్య జ్ఞానాన్ని ఇలా ప్రతి ఒక్కళ్ళకి ఫ్రీగా భగవద్గీత అందించబడుతూ ఉన్నది. అంటే
ఆ తర్వాత మీరు ఇంకా డీటెయిల్డ్గా చదవడానికి అవకాశం ఉన్నది. మరలా అది మండే నుంచి క్లాసులు స్టార్ట్ అవుతాయి. ఆల్రెడీ జాయిన్ కావడానికి లింకులు పెట్టి ఉంటారు, మీకు జాయిన్ అయి ఉంటారు. సో మీరు డీటెయిల్డ్గా చదవడానికి ఇది పరిచయం మాత్రమే. ఈ 18 రోజుల్లో భగవద్గీత దీనిని ద్వారా కొంత అవగాహన వస్తుంది. వచ్చినటువంటి దాన్ని ఉపయోగించుకొని ఇంకా డీటెయిల్గా భగవద్గీతను ఇతర శాస్త్రాలను మనం అధ్యయనం చేసుకోవచ్చు. అలాగే బేసిక్ అసలు భగవద్గీత అంటే ఏంది, భగవద్గీతలో ఏముందో తెలవనటువంటి వాళ్ళకి ఇది తెలిసే విధంగా మీరు కూడా ప్రయత్నం చేయాలని కోరుకుంటున్నాం. ఎందుకంటే ఇక్కడ చెప్తున్నారు, భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది. చివరికి అతడు నా వద్దకు అంటే నా ధామాన్ని చేరుకుంటాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో చెప్తూ ఇంకా అంటూ ఉన్నారు, నచ తస్మాన్ మనశ్యేషు కచ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాద్ అన్య ప్రియతరో భువి. సో నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకడు ఈ ప్రపంచంలోనే లేడు అని చెప్తున్నారు. చూడండి, భగవద్గీత భాగవతం అంటే భగవతత్వాన్ని, ఆ కృష్ణ భక్తి భావనను నలుగురికి ప్రచారం చేసేటువంటి శ్రీల ప్రభుపాదుల వంటి, అలాగే ఇప్పుడు ఉన్నటువంటి మన గురు మహారాజ్ జయపతాక్ మహారాజ్ వంటి గురు మహారాజులు, ఇతర ఈ భగవద్గీత ఇస్కాన్ నుండి భగవద్గీత భక్తి కృష్ణతత్వాన్ని కృష్ణ చైతన్యాన్ని ప్రచారం చేస్తున్నటువంటి శుద్ధ భక్తులు ఎందరో ఉన్నారు. సో అందుకే ఇక్కడ చెప్తున్నారు, మరి ఆ విధంగా భగవతత్వాన్ని ఈ ఉత్తమ రహస్యాన్ని భక్తులకు వివరించేటువంటి వానికి విశుద్ధ భక్తి సేవ లభిస్తుంది అని, నాకు అతని కంటే ప్రియమైన సేవకుడు మరొకడు లేడు ఈ ప్రపంచంలో అంటూ చెప్తూ ఉన్నారు. అతని కంటే ఇంకెవరూ నాకు ప్రియమైన వారు కాదు, అతని కంటే ప్రియతరుడు ఇంకొకడు ఉండబోడు నాకు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, అద్వేష్యతే చ య ఇమం ధర్మ్యం సంవాదమావయోః జ్ఞానయజ్ఞేన తేనాహమిష్టః స్యామితి మే మతిః. సో మన ఈ పవిత్ర సంవాదమును అంటే మన ఈ పవిత్ర సంభాషణ ఏదైతే శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి బోధించారో, ఆ బోధించినటువంటి బోధనలను అధ్యయనం చేసేవాడు అంటే భగవద్గీతను చదివేటువంటి వాడు తన జ్ఞాన యజ్ఞము ద్వారా నన్ను పూజించిన వాడు అని నేను ప్రకటిస్తూ ఉన్నాను. భగవద్గీతను ఎవడైతే చదువుతాడో అటువంటి వాడు తన యొక్క జ్ఞాన యజ్ఞము ద్వారానే ఆ భగవంతుని యొక్క పూజలో నిమగ్నమైన వాడుగానే, అంటే భగవద్గీతను అధ్యయనం చేయడం కూడా ఒక పూజ చేసినట్లే భగవంతుని యొక్క సేవ అవుతుంది అని చెప్తూ ఉన్నారు. సో కాబట్టి దయచేసి భగవద్గీతను నలుగురికి ప్రచారం చేయండి, మీరు చదవండి, చదివేటువంటి అవకాశాన్ని మన ఇంట్లో ఉన్న వాళ్ళకి పిల్లలకి అందరికీ కూడా కలగజేయండి. హరే కృష్ణ. సో ఇంకా చెప్తున్నారు, ఆ అధ్యయనం చేయడమే కాదు, శ్రద్ధావాననసూయచ్చ శృణయాదపి యో నరః సోపి ముక్త శుభాన్ లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. శ్రద్ధతో, అసూయ లేకుండా అంటే విశ్వాసాలతో అసూయ రహితంగా దీనిని వినేవాడు కూడా పాపముల నుండి విముక్తి పొందుతాడు. చూడండి, భగవద్గీతను వినేవాడు కూడా, ఎవరైనా ఎక్కడైనా ప్రవచనం జరుగుతూ ఉంటే భగవద్గీత చెప్తూ ఉంటే దానిని వినడం, అలా వినడం వల్ల భగవద్గీతను వినడం వల్ల పాపాల నుండి కూడా విముక్తుడు. అంటే పూర్వజన్మలో మనకు తెలిసి తెలియక ఎన్నెన్నో జన్మలలో కోటానుకోట్ల జన్మలలో మనం పొందినటువంటి ఆ అజ్ఞానం వలన మనం పొందినటువంటి పాపకర్మలన్నీ కూడా వాటి నుండి విముక్తులు అవుతారు. అలా విముక్తులు కావడమే కాదు,
ఆ విముక్తితో పాటు ముక్తులై పుణ్యాత్ములు నివసించేటువంటి పుణ్యలోకాలకు చేరుకుంటారు అంటూ చెప్తున్నారు. ఎందుకంటే మనకి ఇంతకు ముందే ఆ 7వ శ్లోకంలో తన ఎడ అసూయ గల వారికి గీతను చెప్పరాదు అనేటువంటిది చెప్తున్నటువంటిది మనకి 67వ శ్లోకంలో చెప్పబడినటువంటిది. మరి భగవద్గీత భక్తుల కొరకు మాత్రమే ఉద్దేశించబడినది అని చెప్తున్నాను. సో కాబట్టి భగవద్గీతను అధ్యయనం చేసేవాడు కానీ, భగవద్గీతను శ్రవణం చేసేటువంటి వాడు కానీ ఆ పాపాలన్నిటి నుండి బయటపడి మరి తనను తాను భగవద్బంధనాల నుండి ముక్తులవుతారు, పుణ్యలోకాలకు చేరుకుంటారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు. ఇవన్నీ చెప్పి ఇంకా మరి ఆ అర్జునుడికి బోధించినటువంటి విశ్వగురు ఒక శ్రీకృష్ణ భగవానుడు, కృష్ణం వందే జగద్గురు అని చెప్తుంటాం. అటువంటి మరి ఆ గురువు ఇక్కడ తన శిష్యుడైనటువంటి అర్జునుడిని అడుగుతూ ఉన్నాడు. ఓ అర్జున, ఓ పార్థ, ఓ కుంతీనందన ధనంజయ, నీవు శ్రద్ధతో కూడిన మనసుతో దీనినంతా విన్నావా? అంటే నిశ్చలమైన మనసుతో నీవు ఈ గీతా శాస్త్రాన్ని విన్నావు కదా అని అడుగుతున్నాడు. అలా వదిలేలా ఇంకా, ఓ ధనంజయ, అవివేకం వల్ల నీలో కలిగినటువంటి భ్రాంతి అంతా అంతరించిందా లేదా మరి అని అడుగుతున్నాడు. ఎందుకంటే ఆ మోహం వల్ల కార్పణ్య దోషోపహత స్వభావ అంటూ ఆ భగవద్గీత 2వ అధ్యాయంలో అర్జునుడు చెప్తాడు. కార్పణ్య దోషోపహత స్వభావ పృచ్ఛామిత్వాం ధర్మ సమ్మూఢ చేతాః యశ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాదిమాం త్వాం ప్రపన్నం. నా యందలి కార్పణ్య దోషము చేత నేను నా ధర్మ విషయంలో కలత నుండి శాంతిని కోల్పోయాను. ఇటువంటి స్థితిలో నాకు ఏది మిక్కిలి హితకరమో దానిని బోధించమని నిన్ను అడుగుతున్నాను అంటూ ఆయనని శరణాగతినైనాకనే కృష్ణుడు అర్జునుడికి ఇదంతా బోధించినటువంటిది. అందుకే అడుగుతున్నాడు, ఓ కుంతి కుమారుడా, మరి నీవు దీనినంతా నిశ్చలమైనటువంటి మనసుతో విన్నావా? అంటే శ్రద్ధతో కూడిన మనసుతో వింటావా? మరి అలా విన్న తర్వాత నీ అజ్ఞానం అంతా నశించాయా లేదా అని అడుగుతున్నాడు. అంటే ఇక్కడ భగవంతుడు అర్జునుడి ఎడ ఆధ్యాత్మిక ఆచార్యుడిగా వర్తిస్తూ చెప్తూ ఉన్నటువంటిది. అర్జునుడు భగవద్గీతనంతా కూడా తగిన ఆ విధంగా ఏ విధంగా అర్థం చేసుకోవాలనో ఆ విధంగానే అర్థం చేసుకున్నటువంటి వాడు. సో ఎప్పుడైతే అర్జునుడుని కృష్ణ భగవానుడు ఆ విధంగా అడిగారో ఆయన మరి అర్జునుడు ఇక్కడ సమాధానం చెప్తూ ఉన్నారు. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధ స్వప్రసాదాన్మయాచ్యుత స్థితోసి గత సందేహ కరిష్యే వచనం తవ. అర్జునుడు పలుకుతున్నాడు, ఓ అచ్యుత, అంటే చ్యుతి లేనటువంటి వాడు, పతనం లేనటువంటి వాడు, నశింపు లేనటువంటి వాడు శ్రీకృష్ణుడు. ఓ అచ్యుత, ఓ ప్రియమైన కృష్ణ, ఇప్పుడు నా మోహం పోయినదయ్యా, నా అజ్ఞానం ఇప్పుడు తొలగిపోయింది. నీ అనుగ్రహం చేత నా స్మృతిని తిరిగి నేను పొందినాను. నేనిప్పుడు స్థిరుడను, అంటే నా సందేహాలన్నీ పోయాయి, సంశయ రహితుడను అయి ఉన్నాను. కాబట్టి నీ ఉపదేశానుసారము, నీ ఆదేశానుసారము పనిచేయడానికి నేను సిద్ధంగా ఉన్నాను అంటూ అర్జునుడు చెప్తూ ఉన్నటువంటిది. అంటే దేవదేవుని యొక్క ఆజ్ఞలను అనుసరించి చేయడానికి అర్జునుడు సన్నద్ధంగా ఉన్నాడు. అర్జునుడి యొక్క సహజమైనటువంటి స్థితి కూడా అదే. భక్తుల యొక్క స్థితి, ప్రతి మానవుడి యొక్క ధర్మం ఆ భగవంతుని యొక్క సేవలో నిమగ్నం అవడము, ఆయనకి అనుకూలంగా సేవలు చేయడం. మరి అర్జునుడు ఆ దేవదేవుడైన శ్రీకృష్ణుడి యొక్క శాశ్వత సేవకుడుగా ఉన్నటువంటిది. అలాగా ఆయన ఒక్కడే కాదు, ప్రతి జీవుడి యొక్క యథార్థమైనటువంటి జీవ స్వరూపము అనేటువంటిది మనకి చైతన్య మహాప్రభువులు వారు చెప్తారు.
ఆ భగవంతుని శ్రీకృష్ణుని యొక్క శాశ్వత సేవకుడే ఈ జీవుడు యొక్క యథార్థమైన స్థితి, జీవస్వరూపమే అది అంటూ చెప్తారు ఆయన. సో ఇది ఆ కృష్ణార్జునుల మధ్య జరిగిన సంవాదము. ఈ సంవాదాన్ని సంజయుడు ధృతరాష్ట్రుని యొక్క అంటే ఇక్కడ ఆయన యొక్క కార్యదర్శి, వ్యక్తిగత కార్యదర్శి, పర్సనల్ అసిస్టెంట్ అంటాం, అంటాం కదా, కార్యదర్శి, అలాగే రథసారథకుడు అయినటువంటి మనం భగవద్గీత ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయోత్సవ మామకా పాండవాచైవ కిమకుర్వత సంజయ. ఓ సంజయ, కురుక్షేత్ర రణరంగంలో యుద్ధ సన్నద్ధులై సమావేశమైనటువంటి నా పుత్రులు పాండురాజు యొక్క పుత్రులు ఏం చేశారయ్యా అనేటువంటి అడిగితే సంజయుడు ఇదంతా అక్కడ జరుగుతూ ఉన్నటువంటి విషయాలను తన గురువైనటువంటి వ్యాసుల వారి యొక్క అనుగ్రహం వల్ల ఇదంతా తెలుసుకొని చెప్తూ ఉన్నటువంటిది. సో అందుకే సంజయుడు వచ్చాడు మళ్ళీ ఇక ముగింపుగా. సంజయ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదమిమమస్రౌచం అద్భుతం రోమహర్షణం. సో సంజయుడు చెప్తూ ఉన్నాడు, ఈ విధంగా నేను శ్రీకృష్ణార్జునులు అనేటువంటి, అంటే నేను శ్రీకృష్ణ భగవానుడు మహాత్ముడైనటువంటి అర్జునుడు యొక్క సంవాదము విన్నానయ్యా. ఆ సందేశము ఎంత అద్భుతంగా ఉన్నది అంటే నా శరీరము పులకించుచున్నది, అద్భుతం రోమహర్షణం అంటున్నారు. సో ఎందుకంటే భగవద్గీత ఆరంభంలో ధృతరాష్ట్రుడు సంజీవుడిని కురుక్షేత్ర యుద్ధ రంగంలో ఏం జరిగినని అడిగినటువంటిది. సో ఆ సంజీవుడు హృదయంలో అతని ఆధ్యాత్మిక ఆచార్యుడైనటువంటి వ్యాసుల వారి యొక్క అనుగ్రహం చేత ఆ సర్వ విషయాలు తెలుసుకుని ఆ విధంగా యుద్ధ రంగంలో జరుగుతూ ఉన్నటువంటి విషయాలని మరి ఆ ధృతరాష్ట్రుడికి తెలుపుతూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, ఆ యోగేశ్వరుడైనటువంటి శ్రీకృష్ణుడు అర్జునుడితో స్వయంగా మాట్లాడుతూ ఉన్నటువంటి ఈ అత్యంత రహస్యమైనటువంటి ఈ భాగాన్ని మా గురువు అయినటువంటి వ్యాసుని యొక్క అనుగ్రహం చేత నేను నేరుగా విన్నాను అంటూ చెప్తున్నారు ఇక్కడ. ఎందుకంటే మనకి గురు శిష్య పరంపరలో శ్రీకృష్ణుడు భగవానుడి నుండి ఇది అందించబడుతూ ఉన్నటువంటిది. శ్రీకృష్ణుడి నుండి మరి అది బ్రహ్మ నుండి నారదుడికి, ఎందుకంటే నారదుడు కృష్ణుడికి ప్రత్యక్ష శిష్యుడుగా చెప్పవచ్చు, మరి వ్యాసుడికి ఏమో ఆధ్యాత్మిక ఆచార్యుడు, అందుచేత వ్యాసుడు శిష్య పరంపరలో ఉన్నటువంటి వాడు. సో మరి సంజయుడు కూడా అతనికి ప్రత్యక్షమైనటువంటి శిష్యుడే అవుతాడు. సో ఆ విధంగా వ్యాసుల వారి యొక్క అనుగ్రహం వలన సంజయుడు ఆ ఇంద్రియాలన్నీ కూడా పవిత్రీకరించబడి, ఇక్కడేమో అర్జునుడు నేరుగా కృష్ణుడితో ఉన్నాడు కనుక ఆ అర్జునుడి యొక్క ఇంద్రియాలన్నీ కూడా పవిత్రీకరించబడినవి. అలాగే సంజయుడు కూడా ఆ విషయాలను తెలుసుకోగలుగుతాడు అని చెప్తున్నారు. సో కాబట్టి ఈ భగవద్గీతలో కర్మ జ్ఞాన భక్తి యోగాది ఆ యోగాలన్నీ కూడా ఆయన తెలుసుకొని చెప్పగలిగినటువంటిది. సో ఇంకా చెప్తున్నారు, రాజన్ సంస్మృత్య సంవాదమిమద్భుతం కేశవార్జునయో పుణ్యం హృష్యామి చ ముహుర్ముహు. సో ఓ
ఓ రాజా అంటే ఇక్కడ ధృతరాష్ట్రుని సంబోధిస్తున్నాడు అర్జునుడు. ఆ విధంగా సంజయుడు, ఓ రాజా, కృష్ణార్జునుల నడుమ జరిగిన, శ్రీకృష్ణ భగవానుడు మరియు అర్జునుడికి మధ్య జరిగిన ఈ మహా అద్భుతమైన సంవాదాన్ని, జరిగిన పవిత్రకరము అయిన ఆశ్చర్యకరమైనటువంటి ఈ సంవాదాన్ని స్మరించిన కొలది పదే పదే నేను గుర్తు చేసుకుంటూ ఉన్నాను. ప్రతి క్షణము నేను పులకాంకితుడనై ఆనందాన్ని అనుభవిస్తూ ఉన్నాను. ప్రతి క్షణము గుర్తు చేసుకుంటూ మళ్ళీ మళ్ళీ నేను ఆనందాన్ని అనుభవిస్తూ ఉన్నాను అని చెప్తున్నారు. భగవద్గీత యొక్క అవగాహన అత్యున్నతమైన దగుటం చేత కృష్ణార్జునులను గురించి అంటే కృష్ణార్జునులు చర్చించినటువంటి విషయాలతో ఆ పరిచయము కలవాడైనను అట్టి సంవాదను విస్మరింపజాలరు అని చెప్తుంటారు. సో ఇది ఆధ్యాత్మిక జీవితం యొక్క పరమ లక్షణం. సో ప్రామాణికమైనటువంటి ఆచార్యుడి నుండి అనగా కృష్ణుడి నుండి గీతను వినువాడు సంపూర్ణ కృష్ణ చైతన్యాన్ని పొందుతాడు. ఇది విన్నటువంటి వాళ్ళు, ఇది భగవద్గీత యథాతథం. అంటే కృష్ణుడు ఏ అంశాన్ని అర్జునుడికి బోధించారో అదే విషయాలను శ్రీల ప్రభుపాదుల వారు వ్యాఖ్యానిస్తే దాన్ని మేము చదివి వినిపించాము. సో కాబట్టి భగవద్గీతను ఇలా విన్నవాళ్ళు కృష్ణుడి యొక్క బోధనలను విన్నటువంటి వాళ్ళే అవుతారు. సో అందుకే చెప్తున్నారు, కృష్ణ చైతన్య ఆ గీతను వినేవాళ్ళు సంపూర్ణ కృష్ణ చైతన్యాన్ని పొందుతారు అని చెప్తున్నారు. సో చెప్పి ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఇంకా మధ్యలో చెప్తారు, ఓ రాజా, అద్భుతమైన కృష్ణుని రూపమును స్మరించిన కొలది నేను అధిక ఆశ్చర్యమును పొందుతూ మాటి మాటికి ఆనందించుచున్నాను అంటూ చెప్తాడు. చెప్పి ఇక ఫైనల్ గా ఈ విధంగా చెప్తాడు అర్జునుడుతో, అంటే అక్కడ జరిగిన విషయాలన్నింటినీ సంజయుడు ధృతరాష్ట్రుడితో ఈ విధంగా చెప్తూ ఉంటాడు చివరికి. యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిర్ధ్రువ నీతిర్మతిర్మమ. సో ఎక్కడైతే ఆ యోగేశ్వరుడైన శ్రీకృష్ణుడు ఉండునో, ఎచ్చట మేటి విలుకాడు అయిన మహాధనుర్ధారి అయిన అర్జునుడు ఉండునో, అచ్చట సంపద, విజయము, అసాధారణమైన శక్తి మరియు నీతి ఉంటుంది. ఇది నా యొక్క అభిప్రాయము అంటూ చెప్తున్నారు. ఎందుకంటే భగవద్గీత ఆ ధృతరాష్ట్రుడి యొక్క జిజ్ఞాసతో ప్రారంభమైనది, ప్రశ్నతో ప్రారంభమైనటువంటిది. ఎందుకంటే ఇంకా ఆయనకి కొంత ప్రశ్న జిజ్ఞాస ఉన్నది. ఏమి? ఆ భీష్మ, ద్రోణాది, కర్ణాదుల వంటి వారు తన పుత్రుడైనటువంటి దుర్యోధనుడికి సహాయం చేస్తూ ఉన్నారు. అందువల్ల తమ పుత్రులకు ఏదైనా విజయం జరిగే అవకాశం ఉందేమో, అందుకే సంధి జరగడం ఆయనకి ఇష్టం లేదు. మరి అందుకే ఇక్కడ సంజయుడు ఇంకా నీలో ఏవైనా నీ కొడుకులు గెలుస్తారేమో అని ఆలోచన నీకేమైనా ఉందేమో అంటూ ఆలోచిస్తూ, నీవు ఇంకా విజయాన్ని గురించి ఏమన్నా తలస్తూ ఉన్నావా అనుకుని చెప్తున్నాడు. ఎక్కడ యోగేశ్వరుడైన శ్రీకృష్ణుడు ఉంటాడో, ఎక్కడ మేటి విలుకాడు అయిన మహాధనుర్ధారి అయిన అర్జునుడు ఉంటాడో, అచ్చట సంపద, విజయము, అసాధారణ శక్తి, వీటన్నింటిని మించి నీతి ఉంది. ఇది నా అభిప్రాయం. అంటే ఇంకా నీలో ఏదైనా అభిప్రాయము ఉంటే నీ వాళ్ళు గెలుస్తారు అని వదిలివేయి అని చెప్తున్నటువంటిది ఇక్కడ మనం భావించవచ్చు. ధృతరాష్ట్రుడు తన పక్ష విజయము గురించి ఆలోచించరాదు అంటూ ఆ సంజయుడు ముగించినట్లుగా శ్రీల ప్రభుపాదులు వారు చెప్తారు. సో ఎందుకంటే యుద్ధము ఆ దుర్యోధన ధర్మరాజుల నడుమ జరుగుతూ ఉన్నటువంటిది. ఎందుకంటే జ్యేష్ఠులు కనుక వాళ్ళు. సో మరి ఇక్కడ అర్జునుడు ఉన్నాడు అంటే శ్రీకృష్ణ భగవానుడితో ఆయన యొక్క విశుద్ధ భక్తుడు. అందరూ భక్తులైనప్పటికీ కూడా ఆయనతో ఉండేటువంటి సంబంధం ఆ విధంగా ఉంటుంది.
హరే కృష్ణ. సో ఈ విధంగా శ్రీమద్ భగవద్గీతని ముగించుకోవడం జరిగింది. హరే కృష్ణ. ఎవరికైనా ఏవైనా సందేహాలు కానీ ఏవైనా మీరు మీ అభిప్రాయం ఈ ప్రోగ్రామ్స్ పైన ఏదైనా చెప్పదలుచుకున్నా చెప్పవచ్చు. హరే కృష్ణ.